ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមអនុមោទនានមោតស្សៈភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทธวรัตนัตยัสสะខ្ញុំព្រះករុណាម្ចាស់សូមលើកបងកូនអញ្ជើញគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតន1ធម្មរតន1សង្ឃរតន1ដោយសេចក្តីគោរពជ្រះថ្លាដល់ពុទ្ធពោះនិងសូមគោរពនមស្ការចំពោះបកណាលោកម្ចាស់គ្រប់ព្រះអង្គដែលមានព្រះវត្តមាននាវេលាកាលនេះដោយសេចក្តីគោរពនិងដោយសេចក្តីកោតក្រែងដល់ពុទ្ធពោះអំពីខ្ញុំព្រះករុណារោគីជេវន្តរាយាចឧបានាជេឧបតវីពុទ្ធាទិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបတ်នមស្ការមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះក៏សូមការពារបញ្ជាបងនៅឧបទ្រពឧបវន្តរាយទាំងឡាយទាំងពួងដែលកើតមានក្នុងសន្តានទឹកប្រតិប្រគុនចាស់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អនុពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនៅឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបវៀនជាចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅឥតោបរិងទេហមង្ទេសិសាមិតិតិយំពីការប្ររំធ្វើបាត់នមស្ការដល់សង្ខេបបែបផ្លៃមកប៉ុណ្ណេះក៏តម្រូវដល់រូបខ្ញុំព្រះករុណាអធមាភិបនិងរតនីនៅព្រះធម៌ទេសនាដើម្បីសម្ដែងប្រកេនចែកជូនចំពោះប្រគុនម្ចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងរៀងខ្លួននៃវិលីរត្រីនេះគឺជារត្រីយកថ្ងៃច័ន្ទ100ខែស្រាបឆ្នាំថោះត្រីស័កពុរសករាជ2555ត្រូវនៅថ្ងៃទី15ខែសីហាឆ្នាំ2011កម្មវិធីបុណ្យនេះបានប្រព្រឹត្តទៅនៅនឹងគេហដ្ឋានរបស់លោកឡុងហុងនិងអ្នកស្រីមុំសៀកលៀងស្ថិតនៅក្នុងភូមិអញ្ចាញ់ឃុំជើងគួនស្រុកសំរោងខេត្តតាកែវក្នុងនោះអ្នកប្រដំបនមានលោកឡុងហងនិងអ្នកស្រីមុំសៀកលៀងព្រមទាំងបុត្រលោកហតតាំងវិញនិងអ្នកស្រីកឹមពិសីព្រមទាំងបុត្រនៅបាត់ដំបងលោកហតតាំងឯងនិងអ្នកស្រីចិនសុខានៅប្រទេសកូរ៉េទាំងអស់គ្នានឹងមានសទ្ធាជ្រះថ្លាបានប្រារព្ធពិធីបុណ្យគម្រប់100ថ្ងៃជូនចំពោះដល់អ្នកម្ដាយសេកកឹមឡុងសេចក្ដីហុងដែលបានទទួលមរណភាពទៅកាន់លោកខាងមុខអស់កាលវេលា100ថ្ងៃនិងរាត្រីនេះទៀតក៏ម្ចាស់ទានប្រធានបុណ្យបានអរតនានិមន្តខ្ញុំកណាត្មាភិបដើម្បីសម្ដែងពធទេសនាប្រគេនចែកជូនប្រគុនចាស់ញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ជាធម្មទានគឺដើម្បីរួមចំណែកក្នុងបញ្ហាកម្មធម្មទានក៏ដូចជាការត្រិះរិះពិចារណាក្នុងធម៌ដែលយើងបានដឹងហើយបានឮហើយឬក៏ក្នុងធម៌ដែលយើងមិនទាន់បានដឹងបានឮពេលឱកាសនេះញាតិញោមគឺជារាត្រីមួយដ៏អស្ចារ្យមានលោកយាយឧបាសិកាដូនជីជាច្រើនបានអញ្ជើញមកស្ដាប់ធម៌ដូនជីវត្តណាមិញនោះវត្តប្រាំងដែតហ្នឹងហើយមានដូនជីច្រើនស្ដាប់ធម៌មានលោកម្ចាស់គ្រប់ព្រះអង្គគង់ស្ដាប់ធម៌មានឧបាសកឧបាសិកាទាយកទាយិកាអង្គុយស្ដាប់ធម៌អញ្ចឹងយើងនឹកឃើញសម័យពុទ្ធកាលញាតិញោមសម័យពុទ្ធកាលកាលដែលព្រះដ៏មានពភៈព្រះអង្គសម្ដែងពធម៌ទេសនាហើយគឺបរិស័ទទាំងឡាយ4ពួកអត់ដែលងើបចោលព្រះទេណាញាតិញោមបរិស័ទទាំង4ពួកហ្នឹងគឺជាបរិស័ទរបស់ព្រះដ៏មានពភៈហើយកលែងខ្លះអាត្មាសំដែងធម៌បើមានតែញាតិញោមទេ
ลูกใหญ่โดนชี้มันเซ็งเมียนเองไอ้กะไรคลาสเมียนแต่ลูกใหญ่โดนชี้ให้เหยียดย้อมไอ้ประสงค์อัดบานกงสดับทอเตะแต่จังเต้าเมื่อเต้าโดยเชี่ยวมันใส่สัมรมจังไงนี้สัมรมไหมเหยียดย้อมนะสัมรมเตียงประสงค์สัมรมเตียงลูกใหญ่โดนชี้สัมรมเตียงเหยียดย้อมปวดบ่อหรือสัตว์ต้องอ่ะกระทำยังเรียงยุบติดกระไรโลยูติดเตี้ยงูนั่นเหยียดย้อมกองงูนั่นย้อมนะบาลงงวยเมื่อก่อนไงเนาะไงนี่บานจูบลูกครูจะก้อยเหยียดย้อมนะไงนักบ่ายทมานี่จูบกวาดดังเตะถอยเดียทมานก่อนปัจจัยสักมาเม้นปันไตจัดตกกวาดนั้นโดยจีครูทมาให้บานปริญทมาได้ปันไตปริญทมาตามกระแสมามุนดังเจสมได้พอเทศนาบานสดับในกระแสกวาดตามบนตามไปดังจะได้เหยียดย้อมลูกครูก้อยเชิงกุลให้นอนลูกครูมวยเตี้ยลูกครูเนียงอังจังเอแต่จังเชี่ยเนี่ยลับใบขนมไข่ตะแก้วนะเหยียดย้อมมาดังเชี่ยขมิ้งจวนวันกราวิเต้ไข่ตะแก้วได้เป็นขมิ้งจวนวันกราวิขมิ้งกาแปดพรำแต่จังบานสดับกวาดบานสดับในกาเชดังระบบเรียมฉบองบางยังในยัยขนมในปุตสาสนะคือจะเรียมฉบองแต่ดาวตื่นมุ่นให้ทำไมนั้นก็กลมปงแต่ดาวตามกราวจังในมีนตุกุลจะกรุบอังติดแต่เต้าดาวตามกราวประต่อติดระลบมุ่นแต่ปีจะถ้าระลบกราวจะระลบมุกนู้มันแมนเจียกาจะระจังแต่คือระลบมุกเต้าระลบกราวโยเชียกลมรูยังเทินจังไว้นะเนี่ยยงนะกลมอ้อยระลบมุกเต้าระลบกราวจะระบัดให้มันดึกเคยโยมาหน่อยใหญ่สับเช็ดเปได้ระลบมุกบัดอ้อยระลบกราวลางม้าระลบกราวนั้นเทินกลมรูตามเนี่ยระลบมุกบานติดพองสดับบานเนี่ยโยมต่อจังทั้งไงนี่เรียตรัยนี่ดังใบสมได้ทอชูเนี่ยโยมสดับจังนึกเคยเปรียบคนใจเหยียดโยมโดนชีปวดบ่อหรือสัตว์จะได้จังจังสมได้ทอตัววัดหรือบ้าอังในพระอรหันต์มวยพระอังเหยียดโยมจังสดาเป้จังสดาเป้จังแต่เนี่ยนั่งมกปีเนี่ยนั่งใบเนี่ยนั่งไอ้เหยียดโยมขานุอัดเนี่ยเจอเมื่อก้อนโยมนะเจอจังสดาอัดจังอัดก็ไอ้ลืมจังมั้ยยังไงยังบานมันบานศึกษาอ่านตามใบดอกอ่านตามอัฏฐกถาคดีนะแต่ยังบานสดับโยงเนี่ยโยมสมัยยังอ่ะเล่านี้มีอันปปวันสับไซปทอกรันบาเชียงสมัยมุนสมัยมุนคือยังอัดมีนบอนอัดบานทอสดับไปเนี่ยโยมสมัยจวนอันเนี่ยโยมเราปีกับมอมปีกับลอยนะบ่อัดบานเชียงตะบอนอัดมีนทอสดับไปสมัยนี้โยมมันบานเชยตึกบอนแต่โยมบานสดับตามระยะกระสายตามระยะอัมพิสรีตามระยะปองวัตชุตามระยะตัวตัวบานกรอนบานติดตรังทะเนียนโยมเชลอันท้อตายติดเชียนโยมกับออยเชลนั่นเนียนโยมนะโยมบานอันติดเชียนโยมกับเชลนั่นเนียนโยมเชลไอ้กรอนบานติดเชียนนั่นโยมนะกรันแต่บางติเชียแต่ตัวยกท้อมีนเรื่องไอ้แต่เราเชื่อนุกรันในจมหอแต่เชี่ยดำใบสับท้อเรื่องใดยังทักเชื่อบ้านโยมโยมทักเชื่อเชื่อบ้านเชื่อการสับเพลเชื่อการสับเพลให้เชื่อตั้งปีอันจบภายในจบหมดผ่องแต่บ่เรื่องบางติเชี่ยสับเนียนโยมสับอองนี่ติงเจ๊สับปองตีลูกติงเจ๊มันแม่นมาได้แต่สดับมาอ้องให้ยังชื่อดับมาอ้องนั่งปากไก่มาอ้องนั่งฉลาดมาอ้องนั่งเจ๊แม่เนี่ยกรมอาสาสารไกรโลลูกเจ๊ลูกทามมอกมอกสดับเตอเตมือใดกาสดับลูกอ้องเซ็งเตมอกของปีลูกนั่งทำมาแบบถึกนั่งจังยังสดับมวยเตี้ยสดับมวยให้ลืมมาจังเตี้ยมาเนี่ยไปเฉียดโดยขณีพอลูกเตะโดยขณีทอนั่งโดยขณีสั่งเรื่องนั่งโดยขณีสดับมวยนั่งให้สดับเตี้ยประต่อสดับเตี้ยอังทำมากระทบเซนเตี้ยนุ่งโยมไอ้วิ่งในชายบ้านเนี่ยยงขนมมาให้ปฏิเตียงบุญได้แปรดำเนียนแบบพี่ปองสมแดงบาสันเจียสดับทออมปีสมณะแปรเถระอังนามวยแต่อวดคล้วนแทะคล้วนบานสดับอมปีแปรปฎิกาหรือบ้าปองตัวหายโยกมอกสมแดงแต่นี้
ทอนนี้จังมอกอมปีเปรียดใดการบอบองตัวดาวยืงบัญดอยบัญเชียปราบยืงแต่นี้คือเจี๊ยเปี่ยเป็ดบอบปุ๊บเปี่ยนี้เปรียดเมียนแบบเพี้ยตรงตราถาเนี่ยต่างหลายสดับดาวยกเจ็ดตกดับสดับเฮ้ยปีชาดนาเฮ้ยจำยกเจ็ดขนมเจ็ดเฮ้ยมันเต้าตอบต่อกี่วันเดียวแต่ยกตัวสะซัวมวยเตี้ยโลกเนี่ยเจ็ดเตี้ยตาเปี่ยนั่งเปี่ยระบอบปุ๊บแมนเต้เปี่ยนังเปี่ยใดกาเจนยมปีปะอ่อระบบปะอังแมนเต้แบบเปี่ยนังเจนยมปีปะอ่อปะอังแมนก็กลมต้อนอาจือสดับเตียนมีนโลกอังคลายมาอวดเตี้ยถ่ะอัตมาบุญยูแปลภาษาจังชื่อแต่ละครูนังบุญยูไอเดอโพลไอเต้าตังอ่ะโพลไอเต้าตังอ่ะแมนเน่ปะอังลูกตรงตราถ่ะไอสดับท้ายปีจารณะดอลพร้อมดาวโยนิสาวมันเนสการะได้เพื่อตกขนมจัดดาวอย่างใบปลายหายยกมาคลั่งคลายจมวิเนปลายติดดังแต่ทอนุปิดจิตทอระบบอังแมนสมได้เจนยมปีอับอังแมนเติบยืนเชื้อยืนกรุบปราณบันแมนเจลือโลกคลั่งคลั่งโลกบุญยูโลกกรันบ้าทายเจแต่ชื้อได้นะเนี่ยน้องอะไรนั่งทำไมสมได้ยมปีประวัติเปรอะหันเปรอะหันมาอังคือโลกเปรียมทายเปรอะทำแม่เสนาปัดได้สไรบดเงียบงงแต่กูเยิ้งชี้แดงทลายขนองอาศัยติมหาสาวะเตียงแปดสับปะอังเปรียทำแม่เสนาปัดได้สไรบดกู้ชี้อาแก่สาวะขนองอาศัยติมหาสาวะแปดสับปะอังกู้ลบกู้ทัดนกขนองเลยเรียงตีปีเงียบงงได้ชี้เลยเรียงบนโต๊ะของปีเปรียอันยะเก่าได้เงียเรียนยาเก่าในนั้นคือขนมเลยเรียนตีมวยจมในเปรียทอมแม่สนาปะได้สไรบดคือชี้อาศัยตีมหาสาวะขนมจมดำแปดสับปะองแต่เลยเรียนตีปีปันแต่เปรียหาดอนแตงแปดสับปะองนั่งเงียบยมขนมสมัยปตกาและเงียบยมอ้อยแต่มีนผีเข่าซังในดมบอนนากระดอยขนมกรงริจกรึขนมกรงเก่าสามปีขนมกรงอาลวัยขนมกรงนานาก็ได้แต่เป็นดังแท้เปรียสาวะแตงแปดสับปะองหาวท่าอาศัยติมหาไทยแตงแปดสับปะองกงนาตีแน่กันไล่แน่กลมทาลายเปสังเนียมสกจัดดะปะใสสะตุตื้อขังนอกบัดดังท่ามหาสาวะนกรงสาวะไทยคลุนโลกนาตีนาเต้าไตดับประสัยสะเมาตื้อกันไล่อาศัยเตะมหาสาวะโลกกงนาตีนุจังหันเนี่ยมั้ยไอ้บัดสันยืนเจงแปลว่าสาปีเข้าซองอังนาเต้าเจงแปลว่าสาเฮ้ยนิมนต์มาโจลควาลแปลดมีนแบบเพียกือปีเข้าซองแต่งไล่เปคละมันบานมกเฉียมวยพญาชันเตะเนี่ยมั้ยสมัยโลกมั้ยจ้านิมนต์ตัดดอลวัดเจตปนทวายบังคมแปลดมีนแบบเพียนั่งทวายบังคมเปรอะสัยติมหาสาวะเตียงแปดสับปองพองนั่งแตงเด็ดดำเชียงไอตีนากระไรนะคือปิโคซามันเนปิโคในกรุปองแตงเด็ดดำเนี้ยทวายบังคมเปรอะสัยติมหาสาวะเตียงแปดสับปองปันแตงเปรอะสไรบดเนียนยมคือปรองเชี่ยกลมปูลแต่มีนเอตะตะเกะภายในค้างมีนปัญญาจันปรองกรันแต่เพียงมาราวะเนียนยมรอบดังตะเพียงประมาณตะนอกกรอนบ้าเนี่ยแม่เนี่ยเนี่ยกรอนบ้าเชียงยืงเนี่ยเนี่ยยืงมันมือเนี่ยมันตอนบานไปให้มันเนี่ยดังเต้มันทำมันมือเนี่ยได้เอาแต่เชียจนปวดท้องจนครุขเนี่ยตัวแต่รอบเก่าเนี่ยก็มันไอ้สมาจมวยนังเปรอะทอมาเสนาปะได้สไลบดเนี่ยเนี่ยกรอนไตสันซ้อมบ้าหรือไม่อ๋อมวยอ่ะซองไข่กัดนังมวยไซน์มาหากัดกรณ์ในตอนซ้ำบาดับใบมกดับใบบานเชี่ยเปรอะอาเกะซาแวะสะดำมันงี้นะเนี่ยเนี่ยยืนได้มันดังซ้ำบาดับใบไอ้ได้บานหมดฟื้อมันดูกรุบขี้บานมกคุยสะดับทอนกขนมคมจึงกวนสับสมรองยืนนั่งดังบานบาดับใบไอ้ได้ปีมวนเมาดังครูนไอ้เนี่ยดังเติมเมาปีนาได้สองไงหนึ่งบ่ออดแต่ทมาก็ออดได้บ่อทมาก็ดังเติมเมาปีนาได้ปั้นใต้บ่อยืนบันดอนในไซยังสันซ้ำตกไอ้หายเนี่ยเนี่ยโดยเชี่ยแปรดหันครุปองสัตย์เมียนกาปรัชนาคละปรัชนาดำใบเชี่ยแกะสาวะคละปรัชนาเทวีเชี่ยปุตตะเมียดาคละปรัชนาเทวีเชี่ยปุตตะใบดา
คลาติปรัตนาทเชียพระอารหันต์ดัชนาคลาติปรัตนาเจียทอมกาติกายจ่าดัชนาขนงปุตสานะนี้สมัยปุตตะกาคลาติปรัตนาเจียอปัตตาอิกะระบบพระดำเนียนแบบเพียลูกยัยวิสาขากระไดอนาถบันกระไดสัตย์ปรัตนาดำใบเทียนจังเงียบยมจมุ่ยนังพระดำเนียนแบบเพียอังนามุ่ยเติบานกาปัตนานักบานสมได้กรุบกรุบนี่ให้ยมเมียนปัตนาให้เนาะยมยมแม่ดังปัตนาไอ้เต้สอบไงนั่งอ่ะตบวัดรอไงปัตนาไอ้ยมน่าไอ้จูบนะไอ้จูบตาเตี้ยด้วยปัตนาไอ้จูบเนี่ยน่าจ้ะจูบปปุตปทอปสังอ่ะปัตนาเอาแต่จูบโลกไอ้ยมอ่ะจูบปปุตปทอปสังนั่งไงนะแต่อันเมียนจูบไอ้เตี้ยได้เงี้ยยมไหมจะอันเมียนปัตนาบานจูบปองอันเมียนปัตนาจังสดับทอปองไอ้เต้บานดำไปจูบนั่งควายเนี่ยจูบเตะบทตัวจูบจูบดัดสรุปบาดกระทนนี้เนี่ยเนี่ยมึงแม่ดัดเนี่ยเนี่ยไอ้เนียงใจจะมีนาวิกานั่งจูบเปรี้ยได้มันบทตัวนี้สรุปได้ไม่บานเลยจูบเปรี้ยงานบทตัวนี้สรุปได้ไม่เนี่ยเนี่ยจังบานเนี่ยจังบานอ่ะควายเนี่ยจูบเปรี้ยนี่กระนี้ตะบดโกนสักประมาณร้อยเนี่ยประมาณปอนเนี่ยจูบเปรี้ยได้แถลงในรูดตั้งอ้อนั่งเนี่ยเนี่ยจังบานจูบเปรี้ยให้บานบานบานจูบเปรี้ยเธอไอ้เตี้ยเนี่ยเนี่ยมาสู้ติ่งมาแน่เนี่ยเนี่ยบานจูบเปรี้ยเธอไอ้เตี้ยบานสดับทอปองไงเนี่ยเนาะบานสดับทอปองบานทวายกุมปองบานกุรุปองบานประกันจังหันปองแมนอัดเนี่ยเนาะขันปนังเจ๊ทาดิให้จองตะทานสู้นาแกเอาอีเต๋อบอดเมียนเจ๊ทาพองเนี่ยไอ้เนี่ยเนาะไอ้ก็ปัตนาจีดกรอยเอาลอยโลกจีดกรอยกัดเนี่ยเมียนมาโลกบานเนี่ยเมียนมาโลกปัตนาจังเนี่ยอัดเลยบานเนี่ยเมียนมาโลกบานจีดกรอยกับออยตาเมียนแบบปนจงเลยจีดนี่ตีดเมียนปัตนาเด้เออจังปัตนาให้กับปัตนาใส่เนี่ยโยมจ้าเนี่ยโยมนะรูดได้สมได้ทอเรื่องแวะเนี่ยเนี่ยโยมเมียนสมได้ประวัติหรือบ้าเปรอะทอมาสนาปะได้ใส่บทขนองอัฐากถาปารมัตติปนีได้ปุญญุลเพศาไปเลยขนองกุมปีขดตะกะนิกายนั่งขนองอัฐากถาปารมัตติโจติกาเมียนปุญญุลเพศาไปเลยขนองกุมปีสังยุตตะนิกายสังยุตตะนิกายอังกุตระนิกายสัตตะนิบาตเมียนขนองอัฐากถาทอมบัตตรองยะมะกะเวะเรื่องสัญชัยก็มีได้เรื่องประวัติระบบพระธรรมศาสนาปะได้สลายบทเนียนยงจังพระองค์ดำบงไล่ตุ่มรอมแต่มุ่นหนึ่งบ้านที่อาเกะซาเวะสดำเอาชโมทาพระอาเกะซาเวะสดำนี่บ้านในตาขนมปุบปุตตะศาสนารอบปีพระองค์มาคือพระสลายบทแต่มาดองเนียนยงพระองค์ลงเปรียบเทียบครูนโลกคือเชี่ยพระฤทธิ์เชี่ยในถอไอ้พระองค์เปรียบเทียบព្រះសរីបុត្រគឺជាមេតបនៃធរញាតិញោមអញ្ចឹងព្រះអង្គគឺជាបរិជាបានន័យថាជាស្ដេចតែមេតបអ្នកកាន់កាប់គឺព្រះសរីបុត្រព្រះអង្គប្រៀបធៀបអញ្ចឹងស្រុករបស់ស្រុកកំណើតរបស់ព្រះសរីបុត្រញាតិញោមគឺនៅនឹងនាលន្ទាឬហៅថាឧបទេសក្រៀមក៏បានឧបទេសក្រៀមហ្នឹងនៅនឹងដែនរបស់ដែនមគ្គធៈជិតនឹងក្រុងរាជគ្រឹះដែលជាការគ្រប់គ្រងដែនដីដោយព្រះបាទពំពិសារាជកាលដែលលោកបានចុតិបដិសន្ធិនៅកំណើតជាមួយនឹងឪពុកឈ្មោះថាវាំងកន្តព្រាមញាតិញោមម្ដាយឈ្មោះនាងសារីព្រាមមណីមានទ្រព្យសម្បត្តិរហូតដល់560កោតកហបណៈមានណាញាតិញោមបុត្រមហាសាលមិនមែនអ្នកក្រដូចយើងទេឃើញព្រះអរហន្តមួយមួយមិនមែនក្រទេណាញាតិញោមមើល560កោតកហបណៈមាសញាតិញោមអញ្ចឹងបងប្អូនរបស់ព្រះធម្មសនាបដិសរិយបុត្រមាន7អ្នករួមទាំងលោកផងទី1ចន្ទៈទី2ឧបរេទី2រេវតៈទី3ឧបចន្ទៈទី4គឺនាងចាឡាទី5នាងឧបចាឡាទី6នាងសៃសុបចាឡាទី7គឺព្រះធម្មសនាបតីសរីបុត្រប៉ុន្តែបងប្អូន7អ្នកហ្នឹងញាតិញោមគ្មានអង្គណាមួយអត់សម្រេចព្រះអរហន្តទេសត្វតែព្រះអរហន្តទាំងអស់តែដោយឡែកតែនាងសារីព្រាហ្មណីញាតិញោមក្រុមគ្រួសាររបស់លោកគឺជាអ្នកមិឆាតតិម្ដាយឪពុកមិឆាតតិឃើញទេប
ปันได้ดอลก้นเตียงประมปีเนี่ยสดแต่ประหารหันเนี่ยจำได้เป็นเด็กบ้านการมาเมียนใบวัดตันยากามาได้ดักชโมทาอปเตสักมันแม่ชโมทาประสาไรบอดเต้นเนี่ยชโมทาอปเตสักอปเตสักนั่งดักชโมดอยซาอปเตสักคือจิตชโมสลบนั่งหาทาอปเตสักเกรียมให้ปกติบางโลกแวงกันแต่เปรียบนั่นคือจีมเมสรอกอปเตสะเตรียมนั่งจังกอดเนี่ยการกับสรอกนั่นกอดได้ชโมกนกอดท้าจีอปเตสะบดได้จะให้ได้บานโจดบัวให้ชโมทาเปรสไรบดบ่ชโมโลกามุนตาอปเตสะได้เกี่ยห้าวชโมโลกจวบจีมโมนั่งชโมมาได้โลกเนียงมาได้โลกชโมทาสาไรเรื่องการสาไรเปรียบเหมือนในจังโลกเจียบบดแบบบานเนียงสาไรเติร์บานกี่ฮาวโลกตาสาไรบดเนี่ยโยมสดับตอนนี้โยมโยมสดับเรื่องนี้ให้หนังมือเรื่องนู้นบัดสดับเรื่องนี้บานบอลเชียงนั่นเนี่ยโยมโยมแม่โยมเอ้ยสกสบายยังบัดมุกจูยังสกไอ้สกไหนกี่เธอมุกจูยังสกสกกี่มาไงสกหาสกเนี่ยโน่สกนั่นเนี่ยโยมยังไงเป็นได้วิวัฒนาการล้างทมเนี่ยเนาะปุ่มแม่บอกโลกคือกาลิตะกาลิตะนั่นคือเชียเปรียมหามุกเลียนนั่นเนี่ยเนาะแต่เราเชียเขาเรียกว่าชั่วตากาลิตะเราชั่วตามสกบโลกแดดกาลิตะเครียมจังแดดให้อบปกระบะกาลิตะนั่งอบปกระบะอบปฏิสัจเชียจะไว้สกโดยขณีเนี่ยเนาะให้เนี่ยมีนมหาซาโดยขณีกรันแต่สัญญิตนั่งไอ้ปรำปีเชียแต่ให้การแต่การมกเราเชียสำลันอย่างคณีใส่ยึดนั่งรอบแอนสำลันคณีอัดเจตต่อคณีได้เนี่ยโยมเปรอะไรบัดประมาโมกเลียนการเราเครียดเวียนนะเปรอะไรบัดโมดอปเตสะประมาโมกเลียนโมดกาวลิตะแต่ปีเนี่ยนั่งครูซาผมเปิลเชียมาเนี่ยโยมผมเปิลต่ำนอนมาเหมือนได้เจ้าชูคณีได้ครูซานั่งให้เชียจะวายสลบโดยคณีเนี่ยโยมเทศาปิดได้ไหมฮะแต่เมสลบเนี่ยโยมนะเมสลบโดยคณีกาวลิตะก็เมสลบกาลิตะเครียมนี่ก็เมสรกคืออปกระบักกาอปกระบักกาลิตะคือประมาณโมกเลียนจำได้แปลสไรบดก็อปกชมวังกันเปรียมก็เชี่ยจะไว้สรกตอนละเปรัวชนะเนียนยมกับเมียนละใบมุ้ยเลยหนึบหนุ่มละใบนั้นขนมถากระทะลงไปเชี่ยถากละใบตมือเหมือนนุ้ยด้วยกิเลนละเข่าจังได้เมียนเหมือนนุ้ยรัวเมียนเหมือนนุ้ยเชียงด้วยยืนตมือละเข่าจังมาชนะตมือมาดองรัวชนะเนี่ยโยมกาลิตะนั่งอปเตสะตายแต่บบูลคณีแต่เมื่อละใบนั่งเลงรัวชนะมาชนะมาดองมาชนะมาดองไอ้ไปเจ้าแต่ละใบนู้นเลงนู้นเลิศนุ่มกาลิตะเมียนรัดละอ๋อเมียนตึมดอยโก้ตึมดอยเซ่เมียนบอดีวะปีร้อยห้าสับเนี่ยกรณ์แต่หายหอมดาวตัวออมตัวมือโคนเช้าว่าบางยังเยสรู้แต่โคนเช้าบอดีปียืนนั่งสำรับดาวออมเตานั่งบอดีปีโลกนั่งเมียนปีร้อยห้าสับเนี่ยอปเตสะบอดีวะเมียนปีร้อยห้าสับเนี่ยได้เข้าใจไอ้มันแมนตึมแม่เนี่ยยงปลาดอยรอดได้รอดบอลลูกปลาดอยมนุษย์เนี่ยใส่เปลตัวมือมาหาสลบระบายระบายเราเลือพนมนั่งเติมมือรอชนะเนี่ยโยมไงมุ้ยชนะเด็ดเต้าดอวิลีจักคลาดอยบาดอไม่ยินหรอบาโลกจักคลาหายเรียบหนังบานตราดังนอทอภายในคางทอชวนผู้หายปีเนี่ยเนี่ยโยมปีเนี่ยมัดเพียนังอปเตสะนังเกาหลีตะนังเต้าเฉียวมุ้ยบอเด็ดบาสระดับตรงอ้อปรามรอยเนี่ยเนี่ยโยมกำปองแต่มือมาหาสระมือมาหาสระนังอปเตสะกาจัดมุ้ยทนเนี่ยโยมทนตรานแต่มือรอชนะไปต่อให้ชนะนะชนะนะก็คือโดตัวได้เนี่ยโดยเนี่ยโยมมือละเข้าใช่ไหมบ่ายโยมมือจัดสับชนะได้ตัวไอ้เราจัดสับชนะนะเนี่ยโยมเนาะนะโยมเนาะนะโยมเนาะตัวหน้าบาดเอ้ยติดงูอ่ะแต่ตอนละมือต้องมาชนะโดตัวไอ้มาชนะโดตัวไอ้บ่าเนี่ยตัวกุมซัดก็โดเนี่ยตัวไอ้ก็โดเนี่ยตัวร้องก็โดต่อดูรอชนะมันจะไงอปเตสะกิดอ่ะบ่าสันเฉียนเนี่ยสมได้กี่สมได้ละอ้อมาลังให้กี่ดูรอชนะมันให้จับขยมเนี่ยมามือไม่กำเจดูกี่สักมารอชนะมันมาชนะมันเมามาดองมาชนะมันเมามาดองกิดครวญลงจังแต่กิดตั้งมนุษย์สัตว์ต่างหลายตายตายวิบวัดตื่นมุกเฉียนเองบ่าสันเฉียนตัวนั่งดูสัตว์ละหดมาล็อกกี่อ้อยมาสมได้ละหดให้บ่าสันเฉียนตัวนั่งดูละอ้อละหดนุ๊กไปเฉียกกี่อ้อยมาสมได้ทีท้ายไปเฉีย
ตัวนั่งมันหล่อบานกี่อ้อยมาชนะตัวมาดองมาชนะตัวมาดองจังประโยชน์ใจขยมแหน่มือนั่งมาชนะตรงมามือมาดองตัวโดนหล่อแต่ขยมอัดโดนกิดเลยนายแต่ดำใบนั่งรู้จ้าอ๋อมปีกามือนั่งไงดำใบดอกล้วนใจจ้าอ๋อมปีเครื่องของวันนั่งไงกระนั้นมือจับเกาหลีตะนั่งสู้อบเตสะมันเรียกสำลังรอดองสำลังไงโดยเชื่อสบายเจ็ดรอชนะไปเดินหมกมือจะชนะนี่ฮะใบโดยเชื่อมันสบายเจ็ดจังถ้ามันเรียกสำลังไงขยมเกิดถ้าเวียนมันเชื่อไปย้อยขนมกามือนี่ไปย้อยดอกล้อสำหรับขยมคือกายเชิงจักนกกามต่างไล่นั่งกิเลสต่างไล่ดำใบสไปรอกในหมกกระถอเกาหลีตะโดยขยมได้ชนะนั่งขยมเกิดถ่ายจังได้กึศเราขึ้นเองนะเนี่ยน้องเกย์บ่มเป็นบาดำใบจมูกขึ้นเองจังไอ้เกย์กุมนัดกึศเราขึ้นเองจังเต๋อบานปลอมเปลี่ยนขึ้นเองแต่เรายืงกึศแต่เลงมือจ้อชุบมือชนามดังหายยืงเลงนู้เตี้ยยืงดังเจงบุบผมบอลบอดีบ้ามาค้างปีร้อยห้ามาค้างปีร้อยห้าบุกเต๋อแปมเลยผมบอลบอดีบอดีบ้านั่งแต่ไหนเต๋อบุกเต๋อแต่ขย่มก็ไอ้กับเพียบจมูกนั่งลมจ่าได้มาแต่ลมจ่าเต๋อขย่มกับเต๋อได้บอดีบ้ามาค้างปีร้อยห้ามาค้างปีร้อยห้าสมัยหนึ่งแปมร้อยตึกบัวเต้เนี่ยเนี่ยตั้งแต่สมัยนู้นแต่ปุตตะสนามมันตอนดอกกระดองรีจิกรุเต้เนี่ยเนี่ยมันตอนดอกแดนแม่กระแทกนั่งเต้คือดาวรกแน่นะดาวจิตเนี่ยมีศาสนาแต่น้อมจะตกแต่งพวงบานการนู้นละใบละใบครูสังเชยเนี่ยเนี่ยละใบแมนเต้นครูนั่งโกนซะเอาแต่จังหัวบัวเต้าแต่หัวบัวสำเนาครูสังเชยนั่งเปิดได้หมดบูสำนักครูสังเชยนั่งเกย์ตายในกาวตัดซาแต่ครูนั่งเจ๊ครูนั่งดังไอ้ปุ่งเรียนโกนซาต่างไล่มันอ้อยหลงงงบ้านไอ้ดักนอนโกนซาต่างไล่อ้อยบ้านเอาเสกได้สอบบ้านแต่งปีเนี่ยสำลังกาวหลีตะนั่งอปเตสะพร้อมนั่งบอดีบ้านปรามรอยเนี่ยเพื่อดำน้ำมาการสำนักครูสังเชยสมครูสังเชยนั่งบูครูสังเชยก็เอาบูบูนั่งบูหลบเบี้ยเปะสบายคลายเนี่ยหรือเบียบเปะมันจะเปะสบองสบายใจจีโวนะขนมศาสนามันแม่นจะศาสนาดอกบ๊อบปุ๊ดคือศาสนาดอกบ๊อบครูสังเชยนั่งไอ้มีนมีศาสนามวยตามกับนัดบ๊อบมีอย่างเดิมบูไฮเหมือนบ้านประมาณพ้องอย่างเดียวเบียบเตะแต่ครูนั่งอ้อยปอดอ้อยกาปงเรียนดอกบ๊อบครูสังเชยนั่งมันประมาณนะเต้าอบเตสะเรียนจบเกาหลีตะก็เรียนจบเรียนลังเรียนจบต้องอ่ะตัวเรียนจับครูแต่โอ้ยไงนี่ครูโดยหอดนะเหนื่อยนะพอดอลเปย์ไปเลยเอาอปเตสะเตอร์ไปเรียนซะมาดองอปเตสะไปเรียนบ้านเนี่ยยังแจ้งตรงอ่ะไปยืนกับเราเตอร์เรียนจะมวยครูแม่ครูแจ้งเชียงซะอ่ะเรานี่บัดดาหึงซะแจ้งเชียงครูแบบงี้เด้แม่เนี่ยเนี่ยยังยังแม่ยังเอ้ยแม่อ่ะยังไอ้มุกกับยังแม่โรซีเมียนได้เหรอมุกกับยังจังสดับทอมมกจูโรซีตั้งอะไรอย่างสดับทอมมกขังโรซีแค่แต่ให้บัดสดับทอมมกมอดสะอาดบาดลุโดก็จะนั่งได้นะโยมดังอ่านดังเอ๋ดังตัวไก่ติงฉันบานทำไมจังไปเจาะชนเนียนโยมแต่ตัวเรียนจมูกครูมันประมาณนั่นเนียนโยมก้นสาวเจาะเชียงครูเจาะเชียงครูอุปติสะสูบับเปิดลูกครูขนมสำนักลูกครูนั่งตาเนื้อเมียนเวียเตะนะได้ละอ้อละอ้อเชียงนั่งเตี้ยเต้ครูสังเจตแต่อ้อให้แรงเมียนนะเมียนแบบปนังจะตรองจมลอยนะได้รู้จักตกเมียนเต้ถ้าอัดเมียนนะเมียปนังเต้นักเคยจะขยมต่างอ้อคณีนั่งปรารถนาดำใบสไลร็อกเนื้อมุกกระท้อคือการตระดังรู้จักเนื้อตกแต่งปุ้งมันแมนดำใบสไลร็อกขนมกาเจดังปนังเต้จองสไลร็อกดำใบรู้จักตกแต่งปุ้งกับดักนายจะมวยนางก้าวหรือตะเนี่ยยมสำลันแต่งปีนั่งไอ้บ่าวสำลันมวยน่าสำลันไอ้ตัวจูบจะมวยนางมกกับท่อไอ้ไฟรบานมุนจูบนางเปรี้ยปับไปเช็ดหน้าขนมสำนักซาสดาจาน่าละอ้อภาษาจูเนี่ยน้อมเนื้อเปียปิกนู้เวียเตะนู้หมอบรับยมเฉียวมนพังปีเนี่ยบ้านน่ะเคยมุนเต้าแต่หมอบรับคนนี้หายหายบ่บุญคนนี้ตัวบุกขนมสำนักซาสดานู้ขนมสำนักครัวจานู้โดยคนนี้การลูกไอ้เนี่ยยอมแปลดมีนแบบเพี้ยพระองค์เต้านิมนต์ต่อดอลกรองรีจิกรึเต้าสมได้ทอปรอจุ่มปัวปุ่ยเจดาลแตงไล่ใบรูปพร้อมแตงบอหรือว่าบอเจดาลแตงอ่อนนั่งเปิดได้บ้านสมได้ทอปรอเจดาลนั่งหายปุ่ยเจดาลบูหายสมได้ทอหายเธอดำนายยิงมอกขนมปรีดำขนาวจุ่มต้งเนี่ยยอม
ขนมเปรย์ถนอมจุ่มตงนั่งสำได้ปะทอปรองปะบาทปมิซาปรอมเตียงปุ๊บบอริบาบานสำไรสาวตาถนะอะไรอย่าบอกโกลถนะตีมวยเปรย์ดาบานสำไรทอถนะสาวตาให้ปะบาทปมิซาทวายเปรย์เวลวันอ่อยสางเฉียววัดเวลวันนั่งสำโบเปรย์หรือไซอ่ะเนี่ยเนาะก็เกณฑ์เวลวันอุดเชียนนั่งดำใบทวายจุ่มปุ๊บประดมเมียนแบบพี่อะเดี๋ยวนี้สางเฉียววัดวัดนั่งกาดมนเกฆนองประพุทธศาสนาเนี่ยเนาะวัดเวลวันนั่งนะกาดมนเกฆนองประพุทธศาสนาคือบรรทออัมพีประดมเมียนแบบพี่ป้องใจอัมพีประยิสปะตนะมีกติจุ่มวันมกคืออัตวันเมียนวัดเองดาวกรงรีจุกฤษประบาดปมวิสาประเกณฑ์เวลวันอุดเชียนนั่งดาวประดมเมียนแบบพี่ประอังปัญญาตุกในวัดเวลวันในเต็งเอาไปเข้าซองจำประวัติศาสตร์ที่นั่งเตาเชี่ยววะเฮาทาเวลุวันเตาเนียนยมนะวัดเวลุวันได้วัดสมบูรณ์ได้เปรย์หรือใส่การน้องเนียนยมมีนประหารหันมาอ้องชั่วท่าพอดติยะพอดติยะนี่ขนมจุ่มน้องในปัญจวัคคีย์จังปรามประอ้องนั่งกลมปงใต้ในมณฑปันบานในเย่ยมปีอปเตสะเนี่ยได้เติมใต้หนึ่งสระสโลปะฮะเปิดประเปลี่ยนเฮาสับกรุบเต๋ก็เกลี้ยต้องเคยแปลปาปิเชตมวยนั้นสะอาดอีหลุมชาอังนั้นบัวอย่างไม่เต้านะปานเสียเปียสะอาดเข่าเก๋งตาลูกสลายอย่าไว้ลูกชราทลานเอาไว้ตาเนี่ยนาต้องจีสะสดาดอกบ่อโลกปานจีโลกเป็นชัดขนมกาบัวกันเนื้ออ่ำใบดาวส้มตามเตะเกลือชนแหน่กาเกิดดอกบ่อโลกนั้นเกิดจังใบเชี่ยวละอ้อหายปานสกัดเมียนปะเกสะกะเกาอ้อเมียนเอาไว้จวบจุ่มเปียการตรำแต่บาดาสมบายตามเตียเนี่ยสลบโดยเช่นไงรู้นู้บ่เป็ดนี่ป่าให้เชื่อรู้นู้หรอจองดังตาศาสดาดอกบ่ลมชานังศาสดานังปนิยมไอชโมไอกับเป็นจัดดำใบนังดูนกนองศาสดาโน่ตามดานเมื่อเนี่ยยอมบัดตอนสัวเต้ตามเมื่อตาลมในมณฑบันดาบาตีนังไฮเจนบีบันดาบาตีนังไฮเตนาตีเจนบีบันดาบาตีนังไฮมนาตีจะตามเมื่อเดือดฮอตเป็ดเดลกชอบบันดาบาสมันไอซัวโลกบานเนี่ยทั่วดำนาบันดาบาสเนี่ยยมในมณฑบันดาบาสอปเตสะเจตามือตามือมือนั่งกับไลน่ากับไลน่าตอนหลับเป็ดโลกบานจังฮันนั่นหลับม้วนไม่คงฉันอปเตสะนั่งลงเรียบจอมกราลาสนะดำใบทวายปเทระโลกกงดำใบฉันจังฮันเรียบจอมให้สับกรบบานตูสู่เนี่ยยมตาโลกมิจฉาให้ดำใบบานเชียเชียฟลาบูเชียปาปิเชตแบบนี้ตาประสาสดาดอกบอลโลกเปลี่ยนประดาวนู้เอาวาดอย่างไม่คละนู้เวียเตะอย่างไม่คละเติมบานโลมาจ้าบานเชียร์ทละบานสร้างบุพนุโดยช่วยพอติยังปองโลกมันบานสมได้ยังชราเน่ปองโลกสมได้เกียธาอย่างคล้ายแต่บานโมกอมปีประเดิมเมียนแบบพี่สมได้เกียธาคล้ายแต่เมียนนี้รอบปอนเนี่ยยอมเกียธานั่งแต่พอติยังโลกตรงสมัยดอยคล้ายไอ้อปเตสะสดับไทยเย่ทอมมีเหตุตบปัพพวีเตสังเหตุต้องตัดทากระเต่าเตสังจะโยนิโรโทจะเอวังเวตีมหาสัมมาณาวบันนี้จ้ะทอดต่างหลายรวมแม่งการล้างดอยให้เนี่ยยงการล้างดอยให้ในทอนะเปรียศาสดาคือตัดทากุศพระองค์ลงตรงสมได้เราหายนู่รถลดเราหายนะก็พระองค์ตรงประกาศสมได้เราหายนู่นี่เชี่ยววัดตูมีนรถบ่พระองค์เชี่ยประกาศได้รถบ่มหาสามัญะรถบ่ยืนตายแต่มีนประกาศได้เอาเอาวัดโดยฉันเอากรอนแต่สดับบ้านนะเนี่ยโยมกรอนแต่สดับเราเปียปนังบ้านจะได้พลาดโดยสายโดยสายยุลสันสามบ้านทำไมจะได้น้อยเนี่ยโยมสันสามบ้านทำไมมวยอ่ะซองไข่กับนังมวยเส้นมหากับดังใบบานตราดังเราทอจอนปู้สำราจีแกซาแวสดำกรอนเดสดาปีปนังไงทอต่างไล่การล้างดอยให้ปองสำได้นาเหตุนู่ทอต่างไล่เราลดล้างดอยให้นะปองสำได้นาเหตุนู่เพราะกระได้เราบ้ามาสามันนะคือไต่ไต่จังไงไอ้ปองไต่ไต่ปตีนเราวานจังไอ้ดอยสามันนะต่างไล่ดอยบ่อเดสัดต่างไล่อมปีกาการล้างดอยให้ต่างไล่นั่งเราลดตะวิ่งดอยให้ตะไว้ปองไต่สำได้จังให้ยืนเอาแล้วเตะมาเมาหนังดังบานไอ้อ่ะเตะยืนเอาแล้วหนังแม่ได้เนี่ยโยมเตะมาเมาดังไปเจ้าโยมแม่จำเรื่องดังติดต้องได้โยมยัยบ่โยมตาแบบไอ้เตะบ่โยมดังไปเตะปั่นตาอย่างน่าอย่างน่าทำไมเตะดอนเมาไม่ได้โยมนะดับบานบานเรื่องบ่เนี่ยโยมแม่ดับบานวีเตะปั่นนั่งเนี่ยโยมแม่ขนมอัฐกัฐา
ารมาตติปนี้โลกไปเจ้าท่านในขนมกีธาปนังโดยในรอบวันในได้แปลอบเตสะสนับบานยืนในสนับบานเปลี่ยนเชื่อทลายเปลี่ยนสำไรสาวตาขณะอะไรอย่างบอกตีมวยเนี่ยเนี่ยจะเนี่ยก่อนหน้าสนับเปลี่ยนไหมเนี่ยเนี่ยสนับให้ดังในเดิมโดยเนี่ยโยมสนับทอติสนาจังสนับอดดังในโยมสนับมาเมาดังไงนะได้ให้ไปโยมสนับดังในมาเมาโยมสังเข็มว่าอย่างยิ่งบานเดิมเนี่ยเนี่ยแต่เปิดแต่มีโนปะในใจฉบับโดยอบเตสะเนี่ยโยมสำได้ตรำแต่ปั่นนั่งควาดลมจ้าลมจ้าชกปั่นดังจ้ามันใบปั่นโตแต่เตี้ยเต้ลมจ้าขยมประอังดังแต่ปีนี้กีธาในปั่นนี้ขยมประอังดังแต่ศาสดาระบาลมจ้าผู้กายให้ศาสดาระบาลมจ้าหนึ่งน้อมสัตว์เอารู้จักตกบานแต่ไอเหล่านี้ศาสดาระบาลมจ้าในตีนะเตบานพอติเยะตราปราธาศาสดาระบาอัตมานั่งเดินหนึ่งวัดเวลวันฉันสมัยลมจ้าชกตรำกีธาปนังสันจ้ามันใบสมได้ปะโตตัวเตี้ยเต้ขยมมจ้าบานเพื่อการิกาสัญญาเฉื่อยมวยนั้นสำลักอย่างรบกขยมมจ้ากาลน้าบานรบในโมกทอรบตำร้อยในกาเจนจะตกรูดหายเติบบานเติบแป๊บดาวสำลักบอกขยมปองโดยเช่นนี้ขยมปองประยัดเติบแป๊บดำดังนี้ดาวสำลักบอกขยมปองสันเพื่อดำน้าทวายกุมปฏิเสธใบจุ่มรบกพอติยะนั่งหายเพื่อดำน้าต่อการสำนักรบกาวลิตะเนี่ยยังต่อการสำนักบกาวลิตะดาวิสิกได้เชื่อทลายดาวิสิกได้เหนื่อยยิ่งต่อดาวไล่ปฏิเสธเกียร์ทานนั่งเตียนเนี่ยยังเปียไปนั่งเตียนกาวลิตะบานสดับไล่สำไรสาวตาโดยขณีเนี่ยยังแบบนิสัยโดยขณีจังไอ้บานนิสัยยืงบานนิสัยเนี่ยยิ่งดำเกี้ยต่อจูบเนี่ยยิ่งดำเป็นเต้าบานยิ่งดำนั่งได้เนี่ยยังนี่ใส่ยืงนะไอ้บัดตัวชูบเนี่ยเลงเบียร์เต้าเนี่ยเลงเบียร์นั่งไอ้บัดชูบเนี่ยเลงอ่ะเป้าชูบเนี่ยเลงอ่ะเป้าจังไอ้บัดตัวชูบเนี่ยยีปะเป้าชูบเนี่ยยีปะเป้าไอ้บัดชูบเนี่ยบันดันนี่ใส่เต้าเดี๋ยวชูบเนี่ยบันดันจังไอ้ยืงนี่ใส่มาจังไอ้นี่ใส่บักอบเดเตสักนั่งนี่ใส่ระบักเกาลิตะมันแมนจังไอ้เนี่ยยมปัทนาจุ่มหอยคณีสมใบแต่การขนมชีสเชื่อมนุกการเชื่อสำลันหนึ่งคณีกรอนแต่ยีจิตสนัดคณีนั่งออกผมเปิดชีสสดับหายสำไรสาวตาโดยคณีเนี่ยยมแม่สำไรปีนั้นนั่งดักคืนตาอาลัยยืนเทวดำนาตกันสำนักในแปรสมาสัมปตได้ปล้องบานตราดังไฮเป็นเด็กเกิดดูใช่ไหมเกาหลีตะเกิดตาอาลัยยืนกูนะแต่ปราบครูหรือบางยืนครูสันเจพังไกรล้อโลกรอบตีพดจะตกเหมือนตอนคืนกวาดใบตอดักนอนกวาดพังแต่ผลยุลกวาดพังอ่อยกวาดบานเตอร์เฉื่อยมวยหนึ่งยืนเพื่อดำน้าเนี่ยน้องเพื่อดำน้ามาการสำนักครูสินเจย์พอบอลครูสินเจย์ครูสินเจย์สัวตาไม่เนี่ยต้องออกเนี่ยนั่งรบศาสดาดอลอสำหรับเนี่ยเคยหายหรือถ้ารอเคยหายอาเรานั่งสมบัยลูกครูนั่งเตยเฉียวมวยพ่องดำใบรู้จักตกต้องออกเนี่ยครูสินเจย์นี่กระแตปรสันนาบายืนเตยใบโดยเชี่ยกรอบเปิดแดนดอกน้องละอังโตจังดอกน้องละอังแต่มีนตึกติดครูนกรอบเปิดทมจังจังบ้านไหนแต่ครูนโลกจิตครูครูนกวาดจิตครูทลับไปเรียนสังยูมาหายเกย์ชื่อเจ้ากวาดโดยจิตกวาดเมเกย์ต่างอ่ะบากวาดต่างอ่อนกรามเฉียวมวยดังแปรซามันอ่ะโกดั้มใบโดยครูนกวาดนกขนมละแองตึกมวยเด็ดโต้แองตึกมวยเด็ดโต้จันดงตึกมวยเด็ดโต้ไอครูนกับเปิดถมกระทะยืงมันบานตื้อเฉียวมวยเนี่ยเต้ก้าวเลยตะนั่งอุปเทศะปัญญลปราบตะบาสันจิตครูมันบานตื้อเต้นกครูมันอายจะรบเพลาดำใบรู้จักตกบานไหลบาสันเกจิเนสัมโบปรายเนี่ยเกจิเนดังเกจิเนยุลในศิกรายนี่เกประกาศเชี่ยดำใบสไวรอกนาตีรมลดตกบานครูสังเจตอบแทะอาเลวนี่มนุษย์ต่างอ้อเลือโลกนี่มนุษย์ฉลาดนั่งมนุษย์หลงงตามนุษย์น่าจะได้เฉียงเก่งตกบานอุปเทศะนั่งเกาเลยตะแทะมนุษย์ได้ฉลาดเพียติมนุษย์ได้หลงงเพียฉลาดฉันเนี่ยได้ฉลาดฉลาดเนี่ยไอ้โยเตอร์จ๊อไอ้เนี่ยละงงตกเอายืนไปนอนเต่าเนี่ยฉลาดฉลาดนอนเต่าอ้อเต่าเนี่ยได้กี่จังรู้จักตกเนี่ยได้กี่จังรู้ดอกล้วนใจจักตกโจเนี่ยไอ้นอนเนี่ยฉลาดเต่าตกอ้อตกแต่เนี่ยละงงบ้านเนี่ยนอนเนี่ยยมนอนก้นแซนอนบ่อหรือบ้านนั่งเนี่ยนะได้จังเต่าตามให้เนี่ยแต่งปามรวยเนี่ยมีนแต่ปีร้อยห้าสับเนี่ยยมเต่าตามปีร้อยห้าสับเนี่ยทีสักเต่าเชี่ยกระหัวเป็นเต่าเต้าตามแต่ปีร้อยห้าสิบเนี่ยเธอดำน้ำตามอุปเทศะเก่าหรือตะหรอฮดดอกโกนซะหรอบักครูสังเจนั่งเต้าตามบ่เนื้อแต่ครูมันไอ้เนี่ยเนาะตอกเกิดเมื่อเต้าแต่ไอ้ละงงเนื้อดำมันไอ้เกชลาชลาเต้าอ่อนลิงซอลยูเต้าซามันไอ้การเอารุกชื่อกูดเชียมเนี่ยเนาะแม่
นั่งได้คลายคลุนไอ้เท้าก็โดยมันต้องยืนสักไงจังโอ้ยเต่าจมูกเนี่ยนั่งเต้เนี่ยนั่งครอเนี่ยไอ้โดยมีนได้เต่าคลายเท้าจมูกยืนสมัยไปจะบ้านนั่งจังไงเนี่ยเดี๋ยวเทือกบอลเดือดเทือกจมูกเนี่ยครอเชื่อเทือกคลายคลอจมูกบานเทือกบอลจมูกจมตี้วบานเทือกบอลจมูกออกแง่ไอ้บ่ไอ้ออกแง่โดยคลีจังจามมาเทือกได้แม่ได้โยมคลายจังไอ้เนี่ยโยมสมัยไปจะบ้านนั่งจังนั่งอยู่เติมนั่งกรองอยู่เติมบอสไลอัดสควอตตะกูนเดียดเนี่ยเนี่ยอัดสควอตตะกูนอยู่ต้องการตะกูดาวกูดาวเลยสควอตกูเดียดเนี่ยเนี่ยคลาสนะทำไมแมนธาตังอ่อนเองสควอตริตันีสควอตกรองสควอตไลจานเป๊กเคยเนี่ยกรอเข้าเข้าอ้าวอ้าวท่าเนี่ยกรอเจนจ่อเติมเชื่อเรื่องมันซ้ำร่มเนี่ยเนี่ยปั่นแต่กบานเนี่ยสไลนั่งเต้บัสเซนเนี่ยกรอเนี่ยสไลมันเถื่อเสริมมันเนี่ยปิญญาเมียนสไลเถื่อแม่เนี่ยนั่งไงจังเรื่องนั่งไงโดยขนมสลอกยืนสมัยดำจังเรื่องประกันปุยซะประกันวันนั้นเติบบานปังเกิดลังสังเครียมอย่างทมปลายปุยซะเจ้านั่งโดยซะไอเรื่องประกันวันนั้นเนี่ยมีนเนี่ยกรอเนี่ยมีนแรงสกอเนี่ยกรอเนี่ยมีนเติบโดยเนี่ยมีนเนี่ยกรอมาโดยเนี่ยกรอจังแปลเดิมมีนแบบเพี้ยมันบานปังเรียนบอดิซัดไอประกันปุยซะวันนั้นเนี่ยยอมสมใบโจเติบบัวเนี่ยไอซัดก็ได้เนี่ยไอ้โกนกับฮับปะได้เนี่ยไอ้โกนนี่มันมกมันไตรเสร็จไทยนาก็ได้บ่เส้นเชี่ยไอ้โจลหมดบัวขนมศาสนานี่เนี่ยนะบัวมุ่นเนี่ยไอ้โกนสัตว์บัวกรอยเต่าแต่กระดกเกย์โกนเรียกโกนเนี่ยละห้ามเวทนาอย่างนั้นก็ได้เต่าแต่เนี่ยไอ้กระดกไปก้มโปรไอ้โจลมาขนมศาสนาแต่ตาก็มันแม่นยกบันเนี่ยมันแม่นยกบนสะมันแม่นยกโพสมบ่อดำใบบังอวดเล็กเตะป้องปะได้มันนุ่งจังเนี่ยเนี่ยให้มันนุ่งเจ๊แต่โคตรมันนุ่งเจ๊แต่กายมันนุ่งเจ๊แต่กองกายมันนุ่งเจ๊กับจะได้ใช่ไหมแม่นมอกอัมพีศาสนาปุ๊บได้นะเนี่ยเนี่ยมอกอัมพีคลุนไอ้คลุนไอ้นั่งแบบคลั่งเนี่ยเนี่ยเว้นแต่นะดอลอ่างคลุนไอ้มีนระเบิดขนมพุ่มโอ้ยมีแต่อันเนี่ยมีนดักเกย์มีนนามีนเนี่ยคลูนไอ้กรอนบ่าวจิงเกโอ้ยมีแต่อ้ายเนี่ยเจ๊จิงเกเมียนนาเจ๊คลูนไอ้เรียงกรอนติโอ้ยมีแต่ขย่มไม่กรอนจิงเกคอมพลีทปิจ้าถาพนมขปูกงแต่ตีบจิงสมาวนะเนี่ยยอมได้เลยเหรอยอมเอ้ยเออยอมได้เลยออดตอบไอ้ยอมเนาะนั่งไอ้พนมขปูกงแต่ตีบจิงสมาวเนี่ยยอมจังวันนั้นนั่งไอ้ได้แปลเดิมเงินแบบพี่มันบานอ้อยโบดิสัตต์ต่างไล่ประกันปุ๋ยซาวนะนั่งเต้เดี๋ยวฮอดดอลครูสังเจนั่งกูเชี่ยมไอ้เนี่ยยังไงกูเชี่ยมเดี๋ยวซาครูไอ้นั่งครูเธอไม่ต้องกราบต่อดอยซาสนาเดี๋ยวเต้ต่อจิ๋วมวยครูเดี๋ยวเต้ไอ้ทุกอย่างโกนซะจิ๋วมวยเราเอาไปเต้สะเก่าเลยตาได้อัดพร้อมเนี่ยยังเก่าเลยตาเอาไปเต้สะพร้อมต่างโกนซะโบดิบาต่างไล่ปีเลยฮะสำเนาเธอดำนาตะกันสำเนาแปลเดิมเงินแบบพี่การนอกประอังกับปงตาสมได้มาทอบอเดือดสัตว์แต่งบุญปุ้งคอยสับทอเดือดมาเลิกขังดาวมั้งนะเมียนปีเขาเมียนปีเขาในเมียนอบาสะอบาสิกากับปงแต่งคอยสับทอประเดี๋ยวเมียนแบบพี่จีอังมาแจ้งสมได้ทอวิเลียนนั่งไงอบเตสะเก่าเลยแตะหนังโกนซาต้องอ้อนั่งเธอดำหน้าตัดดักขนมกันด้านในปดบอเดือดสัตว์ต้องอ้อกับปงสับทอนั่งไงควายบงกลมประเดี๋ยวเมียนแบบพี่สมประสมาสามปดดำใบสร้างปักไปเชี่ยเนี่ยยังព្រះអង្គក៏ប្រទានជាអេហេភិក្ខុទាំងអស់អង្គទាំងអេហេភិក្ខុហ្នឹងសូមប្រាប់ញាតិញោមតែមិនមែនទិញឡានមកកោសក់ឯអេហេភិក្ខុហើយមិនមែនទិញស្បង់ជីវរពីផ្សារតកែវមកទេមិនមែនទិញស្បង់ជីវរពីផ្សារអូអស័យពីផ្សារថ្មីពីឯណាណីមកទេណាញាតិញោមអេហេភិក្ខុគឺជាភិក្ខុដែលសម្រេចដោយមានរបស់ស្រាប់ខ្លួនឯងបំពេញអបនិស័យបានជាអេហេភិក្ខុសក់ហ្នឹងគឺបាត់ឯងสมองจีวบัดเองรอลสัมปิระในแปรสังคือเมียนสับครบเองจังตะบังเอาไอ้แต่จีเนี่ยบ่มปิ้งเนาะโกศลภายในคางบ่มปิ้งสำหรับจีอาแกสาวะแปรหรหันเอาแน่ก็ได้ตีบ่มพัดเราแต่จีเอให้ปิโคครบพระองค์เนี่ยยังขณะเตได้บานสร้างปัปปิชีขนมกัมปีปิเชตะใบโดยจีแปรเทระได้เมียนวสาหกสับวสาเนี่ยยังบุเพลียมไหมเนี่ยยังយើងបោះភ្លាមបានដូចអញ្ចឹងទេបោះភ្លាមនៅរៀនឃ្លុំផងនៅរៀនអច្ឆយៈថានឹងតមុំចេះផងនៅរៀនយៈថាវិរិវហានឹងតមុំស្ទាត់មាត់នៅធោឆានធោសោតមុនធោអីនឹងផងតម្រុំរៀនចេះអាឃ្លុំក៏មិនទាន់ស្រួលក្រងក៏មិនទាន់ស្រួលជីវរមិនដឹងណាក្បាលមិនដឹងណាកតុយតែអ្នកទាំងពីរអ្នកដែលសាងបែបនោះហើយញាតិញោមដោយព្រះធិរៈដែលមានវស្សា60ឆ្នាំហើយស្រេចញាតិញោមវស្សា60ឆ្នាំមិនមែនតិចទេណាញោមបាននេះតែច្រើនរបស់លោកហើយសំរុំរបស់លោក
ต่เห็นยังเปรียกเกาหลีแต่บัวบานตรำแต่ปรำปีทั้งไงปนเนาะบานสมไรเปรียอาดหัดตะพอลเห็นยังโดยไล่แต่เปรียอปติสะสร้างปนุให้เกิดได้ปนิยมปองหาวครุกเนียตามเนียงสารีเนาะเห็นยังมาเด็ดเตยจีโยมใส่บ่อโลกหาวท้าเปรียสารีบดไอ้โมกเลียนมาได้บ่อโลกโมกเลียนเห็นยังจังหาตามโมกเลียนจังแต่ฉันโดเกาหลีแต่มาจีเปรมหาโมกเลียนโดชโมตาอุปเตสะหาวท้าเปรศใดบทเต๋อเปรโมกเลียนบุบานปรำปีทั้งไงบานสมได้ทอเนี่ยโยมจำในเปรศใดบทรอโฮดดาวดับปรำทั้งไงบานสมได้ทอเนี่ยโยมให้ได้เนี่ยโยมอ่ะชงอะไรเมียนชงอะไรปั่นแบบชงอะไรเนี่ยโยมเนาะลงตีไอ้สุดดับดังไอ้บอมตีออดดังเลยจังแม่เนี่ยโยมสมบทบริษัทต่างอ๋อรองจำสุดดับประวัติเปรมหาสาวะเจียบันต่อติดสมแอนุโมเตนีนิ่งขยมสมอเปรคุณนางอคุณจมพัวแก่ตัวสนา